అందరికీ నమస్తేనండి. నా పేరు అవనీష్, మాది బెజవాడ ఫార్మ్స్, నున్నా, విజయవాడ. ఈరోజు ఈ వీడియోలో కోడి గురక అనేది ఎందుకు వస్తుంది, వాటికి వచ్చే రీజన్ ఎందువల్ల వచ్చింది, ఏ సీజన్లో ఎందుకు వచ్చింది అనేది నేను చెప్తాను. ఫస్ట్ కోడి గురకకి రీజన్స్ అనేవి 3 ఉంటాయండి. ఒకటి వచ్చేసి ఇది సమ్మర్లో జనరల్గా జరిగిద్ది. సమ్మర్లో ఏంటంటే ఈ బాడీలో ఓవర్ హీట్ వల్ల కానీ, లేదంటే టైంకి వాటర్ కానీ ఇంటేక్ సరిగ్గా తీసుకోకపోతే ఈ గురక అనేది వస్తుంది. ఎలా అంటే మెడ భాగంలో లోపల ఈ ఆవిరైపోయి, అంటే లిక్విడ్గా ఉండాలి ఎప్పుడైనా సరే. అప్పుడు అది కాస్త ఆవిరైపోయినప్పుడు ఏమైందంటే అది ముందు ఎండిపోయి ఆ తర్వాత తెమడలాగా ఫామ్ అయింది. తెమడ ఫామ్ అయిపోయి అది శ్వాస తీసుకుంటున్నప్పుడు స్మూత్గా గాలి అనేది లోపలికి వెళ్ళక అప్పుడు గురక అనేది ఫామ్ అయిపోతుంది. ఈ గురక వల్ల ఏమైందంటే అది ఇంకా వాటర్ తప్ప ఫుడ్ ఏం తీసుకోలేదు. ఫుడ్ తీసుకోకపోతే ఇది వీక్ అయిపోతుంది. వీక్ అయిపోయినప్పుడు ఆటోమేటిక్గా అది సిక్ అయిపోయి చనిపోవడం కూడా జరుగుద్ది. ఇంకో రీజన్ ఏంటంటేనండి, ఇప్పుడు ఇది వర్షాకాలంలో ఎక్కువగా చూస్తారు చాలామంది. వర్షాకాలంలో కప్పలు తింటేనో, లేదంటే నత్తలు కానీ, ఇలా ఏదన్నా జిగురుకి సంబంధించిన పురుగు, ఈ జిగురు ఏమైందంటే ఆ కోడి అది తిన్నప్పుడు కోడి ఆ పురుగుని మింగేసినా కూడా, అది నత్త అవ్వచ్చు, కప్ప అవ్వచ్చు, మింగేసినా కూడా ఈ ఒక జిగురు అనేది రిలీజ్ చేసిద్దండి. కప్ప అనేది పట్టుకోగానే ఒక లిక్విడ్ రిలీజ్ చేసిద్ది. ఆ లిక్విడ్ అనేది గొంతులోనే ఉండిపోద్ది. గొంతులోనే ఉండిపోవడం వల్ల ఒక జిగటగా ఫామ్ అయిపోయి అది ఇంకా ఏమీ ఫుడ్ తీసుకోకుండా చేసిద్ది. అప్పుడు కూడా శ్వాస తీసుకునేటప్పుడు ఆ జిగట వల్ల స్మూత్నెస్ అనేది ఉండదు లోపలికి గాలి. ఇది రెండో రకమైన గురకండి. మూడో గురక వచ్చేసేసి వైరస్ వల్ల ఈ రెస్పిరేటరీకి సంబంధించిన వైరస్, అది వైరల్ ఇన్ఫెక్షన్ అవ్వచ్చు, బ్యాక్టీరియల్ ఇన్ఫెక్షన్ అవ్వచ్చు. థ్రోట్లో వైట్ కురుపులు కానీ, పుయ్యడం కానీ, లేదంటే ఏదన్నా వైరస్ వల్ల కానీ ఇలాంటివి వస్తాయి. ఈ 3 ఏంటంటే మనం ఫస్ట్ అది ఎందువల్ల వచ్చిందని తెలుసుకుంటే దానికి కావాల్సిన ట్రీట్మెంట్ అనేది చేస్తాం. ఇప్పుడు వేడి వల్ల చేసిన దానికి ఒక రకమైన ట్రీట్మెంటు, తర్వాత వైరస్ వల్ల వచ్చిన దానికి ఒక ట్రీట్మెంటు, ఈ పురుగులు, నత్తలు, కప్పలు తింటే ఒక ట్రీట్మెంట్ ఉంటుంది. నేను నా నెక్స్ట్ వీడియోస్లో ఏ ట్రీట్మెంట్ ఎలా చేయాలనేది చూపిస్తానండి. థ్యాంక్ యూ.